హాయ్ గైస్, BS6 మోడల్ డియో బండి. కస్టమర్ వచ్చేసి మిస్ఫైర్ అవుతుందని గ్యారేజ్ తీసుకొచ్చింది. ప్రాబ్లం అనేది సాల్వ్ చేస్తుంది దీన్ని. ఇక్కడ పెట్రోల్ ఫిల్టర్ వచ్చేసి మనం చూసుకుందాం అన్నమాట. చూసుకుంటే మాత్రం దాన్ని ఇప్పి తర్వాత దాంట్లో చెత్త ఉందా చూసి క్లీన్ చేసేసి ఎక్కించేసుకుందాం. ఇంకోటి ఏంటంటే ఇక్కడ ఫిల్టర్ ఉంటుంది, ఎయిర్ ఫిల్టర్ లాంటిది, అంటే నార్మల్ ఫిల్టరే, అంటే ఎయిర్కి సంబంధించింది. ఈ రెండు క్లీన్ చేసుకుంటే సరిపోతుంది. ఎయిర్ ఫిల్టర్ అంటే అట్లాంటి ఎయిర్ ఫిల్టర్ కాదు, నార్మల్ది పెట్రోల్కి సంబంధించింది. ఈ రెండు ఇప్పుకొని మాత్రం చూసుకుందాం మనం. దాంట్లో పెట్రోల్ ఫిల్టర్లో ఏమన్నా చెత్త గిట్లా ఉందేమో చూసి దాని ప్రాబ్లమ్ సాల్వ్ చేసుకుందాం. ఇంకోటి ఏంటంటే కొత్త ఫిల్టర్ కూడా వేసుకోవాలా, అదే పెట్రోల్ ఫిల్టర్ కొత్తది వేసేసుకోవాలా. ప్రాబ్లం అనేది కొంచెం 100కి 100 ప్రాబ్లం సాల్వ్ అయిపోతుంది. ఇప్పుడు మీకు కూడా తెలియాలని కానీ ఇప్పుడు చూపిస్తున్నాయి ఇవన్నీ. ఓకే గైస్, దీన్ని అయితే తీసేసుకొని బయటికి ఈ రెండు పైపులు ఉంటాయి, ఒకటి ఎయిర్ పైపు ఒకటి పెట్రోల్ పైపు. ఈ పెట్రోల్ అయితే తీసేసుకుందాం మనం బయటికి. తీసేసుకొని అయిపోయింది కదా, పెట్రోల్ అయితే తీసేస్తున్నా. కింద అయిపోయింది. ఇంకోటి కింద ఇంకో పైపు కూడా ఉంది, ఆ పైపు కూడా తీసేస్తున్నా. వచ్చింది గ్యాస్. ఆ వైరింగ్ కూడా తీసేసుకున్నాం. ఓకే, దీని అయితే ఇప్పుడు బయటకి తీసేసుకున్నా గ్యాస్. ఇప్పుడైతే దీన్ని క్లీన్ చేసేసుకుందాం. పెట్రోల్ ఫిల్టర్, ఈ పెట్రోల్ ఫిల్టర్ బాక్స్ ఉంది కదా, దీని క్లిప్పులు అయితే జర స్లోగా తీయాలా, చూసుకొని తీయాలా. గట్టిగా అంటే ఇరిగిపోతుంది. ఆ క్లిప్పులు ఇరిగిపోతే పెట్రోల్ అనేది లీక్ అవుతుంది. అది మనం చూసుకుంటే ఇప్పాలి. ఎక్కువ ప్రెజర్ వేయద్దు, అంతే. ఇలా కొంచెం కొంచెం ఓపెన్ చేసుకొని కింది సైడ్ అంటే సరిపోతుంది. తీసేసుకోవాలా. ఓరింగ్ కూడా కంపల్సరీ 2 ఓరింగ్లు ఉంటాయి, లోపటోటి బయటోటి. అది తీసేసుకొని చూద్దాం. మొత్తం ఫిల్టర్ అనేది ఖరాబ్ అయిపోయింది, పెట్రోల్ ఫిల్టర్. ఇంకో ఇక్కడ లోపల వచ్చేసి చెత్త ఫుల్ ఉంది. మొత్తం అవి ఏమంటారంటే కళ్యామాకు లెక్కనే ఉంది, సేమ్. చూడండి, రౌండ్గా ఉంది, ఆ షేప్లోనే ఉంది. కళ్యామాకు 2 ఉన్నాయి అలా. ఇంత చెత్త ఉంటే మిస్ఫైర్ అవుతుంది గైస్. ఎందుకంటే దాన్ని చూసుకోవాలా. పెట్రోల్ కొట్టించేటప్పుడు మనం గ్యారేజ్లోనే అవుతుంది, మనం ఇలా క్యాప్ తెచ్చినా కానీ చెత్త అనేది లోపల సైడ్ వెళ్తుంది. లోపల మస్తు చెత్త ఉంది. ఇదంతా క్లీన్ చేసేసుకొని ఇంకో 2 ఆకు కూడా వచ్చింది. ఈ చెత్త అనేది మిస్ఫైర్ చేస్తూ ఉంటుంది. పెట్రోల్ అనేది పంపు కాదు. ఇదంతా క్లీన్ చేసేసుకుందాం. ఇప్పుడు ఇంకో పెట్రోల్ ఎయిర్ కొట్టాలా, దీంట్లో ఎయిర్ కొడితే సరిపోతుంది. ఈ పెట్రోల్ ఫిల్టర్ వచ్చేసి ఖరాబ్ అయిపోయింది, పక్కకి వేసేయాలా. కొత్తది తెచ్చుకొని వేసేసుకోవాలి. దానికి పెట్రోల్ క్లీన్ చేసేసి కొంచెం ఎయిర్ కొట్టేసి ఉన్న లోపటంతా కొంచెం బయటికి తీసేస్తే అలాగే వెళ్ళి బయటికి వచ్చేస్తుంది. ఎయిర్తో ప్రెజర్ కొట్టేస్తే బయటికి వచ్చేస్తుంది మొత్తం.
ఫస్ట్ అయితే బయట అయితే క్లీన్ చేసేసుకుందాం. బయట లోపల రెండు క్లీన్ చేసేసుకుంటే అయిపోతుంది. మంచిగా నీట్గా బట్టతో తుడిచేసుకుంటే సరిపోతుంది. ఆ బట్ట అనేది కొంచెం బనియన్ క్లాత్ లాంటిది అయితే మంచిగా క్లీన్ అయిపోతుంది. ఈ బయట క్లీన్ చేసుకున్న తర్వాత ఎయిర్ అనేది కొడితే లోపలికి వెళ్ళి ఎయిర్ అనేది బయటకు వస్తుంది. పెట్రోల్ కూడా ఏమన్నా ఉంటే బయటికి వచ్చేస్తుంది. పెట్రోల్ ఏమన్నా చెత్త ఉన్నా లోపలికి వెళ్ళిపోతుంది. ఆ కంపల్సరీ ఓరింగ్ పెట్టుకోవాలా. ప్లస్ ఇంకోటి ఎయిర్ కొట్టేసేయాలి, బయటకు వచ్చేస్తుంది. ఇప్పుడు ఎట్లా వస్తుంది చూడండి. ఎయిర్ మనం ఇక్కడ లోపల పంపిస్తే బయటికి మొత్తం బయటకు వచ్చేస్తుంది. చూడండి ఎట్లా వస్తుందో. అదంతా లాక్ అయిపోయింది ఫస్ట్. అది ప్రెజర్తో కొట్టేస్తే అట్లా వచ్చేస్తుంది బయటికి. అంతే ఇక దీన్ని తీసేసుకొని మంచిగా బట్టతో మళ్ళీ క్లీన్ చేసేసుకొని, అంతే ఆల్రెడీ క్లీన్ చేసేసుకున్నాం. ఇప్పుడు అనేది కొత్త ఫిల్టర్ తెచ్చుకొని కొత్త ఫిల్టర్ వేసేసుకోవాలా. కొత్త ఫిల్టర్ వేసేసుకొని మనం అనేది ఫిట్ చేసేసుకుంటే సరిపోతుంది. మనం పెట్రోల్ అనేది కొంచెం జాగ్రత్త స్లోగా కొట్టమని చెప్పాలా. బంకులలో ఏంటంటే స్పీడ్కి కొట్టే వరకు ఆడున్న కింద చెత్త అనేది వచ్చేస్తుంది బయటికి. అంటే మరీ అంత రాదు కానీ జస్ట్ మీ నార్మల్గా వచ్చేస్తుంది. అంతే. ఇది మొత్తం ఫిట్ చేసేసుకొని చూసుకోవాలి క్లిప్పింగ్ కూర్చున్నాయా లేదా అని ఇట్లా రౌండ్గా తిప్పి చూసుకుంటే సరిపోతుంది. దీన్ని ఇంకా ఫిట్ చేసేసుకుందాం మనం. ఆ క్లిప్పింగ్ అనేది చాలా జాగ్రత్తగా కూర్చోబెట్టాలి. ఎందుకంటే పైన కూర్చోబెడుతుంటే కూడా ఇరిగిపోతుంటే ఇంకోటి ఏంటంటే పైప్స్ ఉన్నాయి కదా పెట్రోల్ బాక్స్కి, ఆ క్లిప్పింగ్ అనేది జాగ్రత్తగా కూర్చోబెట్టాలా. లేకపోతే అవి విరిగే ఛాన్సెస్ 100% ఉంటాయి. ఎందుకంటే అది డెలికేట్ లేకుంటే సేమ్ వీక్ ఉంటాయి. అంతే. ఆ క్లిప్ పెట్టేసుకుంటే అయిపోతుంది. ఇప్పుడు మనం ఎయిర్ ఫిల్టర్ చూసుకుందాం. మిస్ఫైర్ అవుతుంది కదా అంటే అన్నీ చెక్ చేసుకోవాలా. అంతే. ఇప్పేసుకొని ఈ కిక్రెడ్ కంపల్సరీ కిందికంటే కిందికి వస్తుంది. డియో బండ్లకు, వేరే బండ్లకు వేరే మోడల్ లెక్క ఉంటుంది. ఎయిర్ ఫిల్టర్ వచ్చేసి మొత్తం ఖరాబ్ అయిపోయింది. అది కొత్తది వేసుకోవాలి కంపల్సరీ. ఇటు పెట్రోల్ ఫిల్టరు ఫుల్ రస్ట్ ఉంది. ఇప్పుడు ఎయిర్ ఫిల్టర్ కూడా ఫుల్ రస్ట్ ఉంది. అట్లనే పని క్లచ్ కూడా ఇప్పేసుకుందాం. క్లచ్ గ్రీసింగ్ చేసుకుందాం. పికప్ వైబ్రేషన్ కాకుండా ఉంటుంది కంపల్సరీ. వైబ్రేషన్, జర్కింగ్ అలాంటివి ఉంటాయి. క్లీన్ చేసేసుకుంటే సరిపోతుంది. క్లీన్ చేసేసుకొని మంచిగా గ్రీసింగ్ పెట్టుకొని మళ్ళీ ఎక్కించేసుకుంటే సరిపోతుంది. అయితే మొత్తం కింద రస్ట్ ఉంది. బెల్ట్ మాత్రం మనం చెక్ చేసుకోవాలి అప్పుడప్పుడు. ఎందుకంటే ప్రతి సర్వీసింగ్లో బెల్ట్ కంపల్సరీ చెక్ చేసుకోవాలి. ఎందుకంటే కస్టమర్లు బయట వెళ్ళి ట్రబుల్ కాకుండా చూసుకోవాలి. తెగిపోతూ ఉంటుంది.
ఎందుకంటే వాళ్ళకి తెగిపోయింది అనుకో ప్రాబ్లం అయిపోతుంది, మిడిల్లో ఆగిపోతుంటుంది, మళ్ళీ వాళ్ళు ట్రబుల్ అవుతూ ఉంటారు. బెల్ట్ కంపల్సరీ చూసుకోవాలా. బెల్ అనేది క్లీన్ చేసేసుకుందాం మంచిగా. క్లీన్ చేసేసుకొని పేపర్ కొట్టేసి ఎక్కించేద్దాం. బెల్ట్ ఇవన్నీ క్లీన్ చేసేసుకుంటే మంచిగా నీట్గా క్లీన్ చేసేసుకొని అట్లా పక్కకు పెట్టేసి, ఇంకోటి ఈ రూలర్స్ అనేది కొంచెం క్లీన్ చేసుకొని ఈ బెల్లు కూడా మంచిగా క్లచ్ బెల్ మంచిగానే ఉంది. ఇది కూడా అంటే మనం చెక్ చేసుకుంటూ ఉండాలా. అంతే మొత్తం క్లీన్ చేసేసుకొని చేసుకోవాలా. మీకు చెప్పడం మర్చిపోయినా గైస్, మీ దాంట్లో సర్కిల్లో ఎవరికున్నా ఈ వీడియో షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, గంట సింబల్ కొట్టుకొని హాల్లో పెట్టేసుకొని షేర్ చేస్తే మీ ఫ్రెండ్స్లోకి మీ సర్కిల్లో సెట్ చేసుకుంటే నేను ప్రతి వీడియో పెట్టేది కంపల్సరీ మీకు వస్తుంది. ఎందుకంటే బయట ఎప్పుడన్నా బండి ట్రబుల్ చేసినా కానీ నా దాంట్లో నా యూట్యూబ్లోకి లింక్లోకి చూసినా కానీ మీకు ప్రాబ్లం అనేది దొరుకుతుంది. దాని దట్ట కొంచెం బయట సేఫ్ అవ్వచ్చు, ఇంటి దాకా రాగలుగుతారు లేదా గ్యారేజ్ దాకా రాగలుగుతారు. అట్లాంటి చిన్న చిన్న ట్రిక్స్ అన్నీ చెప్తాం మేము. ఓకే గైస్, ఈ రూలర్స్కి గ్రీసింగ్ పెట్టేసుకున్నా. కంపల్సరీ షేర్ చేయండి అందరికీ. బుషులు పెట్టేసుకుందాం. అసెంబ్లీ చేసేసుకొని దానికి ఎక్కించేసుకుందాం. కంపల్సరీ ఏంటంటే చాలామంది ట్రబుల్ అవుతున్నారు. ఎందుకంటే బయట వెహికల్స్ ఆగిపోతుంటే ఏం చేయలేక బండి నొక్కొని వస్తుంటారు చాలామంది. దానివల్ల ఇప్పుడు కొన్ని చిన్న చిన్న ట్రిప్స్ అనేది చెప్తూ ఉంటా. దాన్ని బట్టి మీరు ప్రాబ్లం అనేది సాల్వ్ చేసుకొని గ్యారేజ్ దాకా రావడమా లేదా ఇంటి దాకా రావడమా అది అవుతుంటుంది. ఈ గ్యారేజ్ అనే కాదు, ఏ గ్యారేజ్ కన్నా దగ్గరున్న గ్యారేజ్కి వెళ్ళొచ్చు దూరం ఉంటే. ఇదంతా ఇప్పుడు చెంబర్లో మొత్తం క్లీన్ చేసేసుకుందాం. మొత్తం డస్ట్ అంతా ఉంది. ఇల్లున్న చెత్తనే, లోపల ఉన్న చెత్తనే పడుతుంటా ఉంటుంది. బయటికి వెళ్ళైతే ఎట్లాంటి పొల్యూషన్ కొంచెం బయట దుమ్ము లోపలికి వెళ్తుంది, కింద హోల్స్ ఉంటాయి. మంచిగా అది క్లీన్ చేసేసుకొని పేపర్ కొట్టేసుకుందాం దానికి క్లచ్ లైనర్లో. ఇంకా క్లీన్ చేసేసుకోవాలి మంచిగా. ఇప్పుడు ఈ లైనర్లకు అనేది పేపర్ కొడుతున్నా. ఇంత మంచిగా నీట్గా కొట్టేసుకొని 3 సైడ్లు కొట్టేసుకోవాలి. 3 లైనర్లకు కొట్టేసుకున్నామంటే క్లీన్ అయిపోతుంది. క్లీన్ చేసేసుకొని మంచిగా బెల్ట్ దాంట్లో ఫస్ట్ బెల్ట్ పెట్టేసుకొని ముంగడ దాన్ని కూడా పెట్టేసుకోవాలా. పెట్టేసుకుంటే ఎక్కుతుంది అంతే. కొంచెం బయట సైడ్ ఉండే కొంచెం ఎక్కిచ్చేసుకొని స్క్రూడ్రైవర్తో కిందికి అంటుంటే సరిపోతుంది. మరీ ప్రెజర్ పెట్టి ఇక్కడనే బయటనే చాలామంది బయట గుంజుతుంటారు.
అది ఎవరి స్టైలు ఇక వాళ్ళది, మనం చెప్పలేం. ఎవరు అలవాటు వాళ్ళది అంతే. ఈ బెల్ పెట్టేసుకున్నాం. ఈ బెల్ కూడా క్లీన్ చేసేసుకుందాం. నేను బెల్ అంటున్నాను కానీ అందరికి అర్థం కావాలి కానీ బెల్ అంటున్నాను. దానికి కూడా పేర్లు ఉంటాయి, ఫస్ట్ మీకు అర్థం కావాలని అంతే. టైట్ చేసేసుకొని ఫుల్ టైట్ చేసేసుకుందాం. అంతే. ఇంకా ఈ కిక్ రాడ్కి గ్రీసింగ్ అనేది పెట్టుకుందాం. కిక్ ఫ్రీగానికి ఇట్లా కొడితే మంచిగా ఫ్రీగా వెళ్ళిపోతుంది, రిటర్న్ బ్యాక్ కూడా వస్తుంది, మంచిగా ఫ్రీగా ఉంటుంది అన్నమాట, స్టక్ కాకుండా. ఇది సర్వీసింగ్కి పెట్టుకోవచ్చు, కంపల్సరీ పెట్టాలా. ఇది అనేది ఇంటికాడ కూడా వేసుకోవచ్చు గైస్. ఏంటంటే ఇప్పుడు ఈ క్లచ్ కవర్ ఒకటి 8 నెంబర్ టీప్ అని ఉంటే ఒకటి సరిపోతుంది. బయట ఇంటికాడ ఉన్నా కానీ మీరైనా వేసుకోవచ్చు ఈ క్లచ్ కవర్ ఒకటి. ఎందుకంటే కిక్ ఫ్రీ కానీ జస్ట్ ఇట్లా కిక్ కింది కానీ గ్రీసింగ్ చేసుకుంటే సరిపోతుంది. బోల్ట్ మాత్రం ఆపోజిట్ టైట్ చేసుకోవాలా. నేనైతే ఆల్రెడీ టైట్ చేసేసా, మీకు చూపెట్టడానికి కొంచెం షార్ట్లో పెడుతున్నా, వీడియో లెంత్ ఎక్కువ అయిపోతుంది, దాని గురించే. చూడండి, టైట్ చేసుకొని ఎయిర్ ఫిల్టర్ అనేది ఎక్కించేసుకుందాం మనం ఫస్ట్. ఇది పాతది కిందిది, ఈ పైది కొత్తది. ఈ కొత్తది అనేది ఎయిర్ ఫిల్టర్ వచ్చేసి మనం బాక్స్కి ఎక్కించేసుకుందాం. ఎయిర్ ఫిల్టర్లోకి బాక్స్ వేసి ఎక్కించేసుకొని బోల్డ్ వేసేసుకుందాం. ఓకే గైస్, బండి అయితే అయిపోయింది. లెంత్ వీడియో ఉందా అని ఆపేస్తున్నా, ఈ ఎయిర్ ఫిల్టర్ ఒకటి ఎక్కించేసి. అంతే గైస్, బండి అయితే నార్మల్గా అయిపోయింది బండి. కంపల్సరీ లైక్, షేర్, సబ్స్క్రైబ్ కూడా చేయండి గైస్. కంపల్సరీ చేసే మీకు అనేది వీడియోలు అనేది ఆన్లో పెట్టుకుంటే కంపల్సరీ వచ్చేస్తుంది మీకు అందరికీ. అంతే, బండి అయితే అయిపోయింది.